정확히 맞춰보고. 이렇게 맞아야지. 잘했어. 진짜 오버하면 나간다. 나 미치겠네. 오버하면 나간다. 아연 쳐. 세계님 수행할 차례입니다. 긴장 풀고 준비되면 샷하세요. 야, 뭐 너프겠네. 뭐 하러 가도. 자. 근데 어렵긴 어려운가 보다. 플러스 2인데 9이야. 플러스 2인데 9이야. 오빠. 어렵긴 어려운가 세계님 보네. 수행할 차례입니다. 이거 봐라. 150, 80에 저기 있네. 벙커. 엉클로 딱 들어가겠는데, 거기가. 딱 글로 가라고 하네. 그 왼쪽 치면 되지. 내기만. 170, 170. 이거 넘겨야 되는데, 그럼? 넘기자. 200 쳐야 돼. 170 쳐야 되네. 내리막까지. 너무 저기가. 왼쪽으로 땡겨 치면서 뭐. 겁나 너? 뻥뻥까지 가봐. 윤재강님 수행할 차례입니다. 멀긴 멀고. 친구들 보시려고. Ready. 자, 야. Fairway. 오빠. 세계님 수행할 차례입니다. 벙커를 넘기는 거리는 111m입니다. Ready. Ready. 오, 방향 좋아. 안 좋은데? 완전 왼쪽. 안 좋아. 왼쪽. 아, 올라가면 오, 셌어. 화면이 그래. 깜짝이야. 놓쳤는데 좀 틀리네. 윤재강님 수행할 차례입니다. Ready.
그런 거 봐. 느리는 퍼팅할 차례입니다. 둘 다 오르막이네. 좌측으로 한개 반 받습니다. 오르막 보고 치세요. 오 좋아. 야야야 너무 세다. 어우 씨. 오 들어간 줄 알았어. 인심이라 이렇게 돼? 진짜 S자네. Ready. 퍼팅은 마무리까지 한 번이 아시죠? 이거 나도 비슷하겠는데 저쪽 거. 저는 왼쪽으로 두 컵 받습니다. 아, Concede forward. 커피를 갖다 먹어. 윤재감님 퍼팅할 차례입니다. Ready chance. 우측으로 공 하나 정도 갔어요. Ready. Nice birdie. 맞아.